เจ็ดลำ ก็กำละประก๋านละ อาจ๋ารย์ละแก้ว่าเขาห้ามกั๋นละ ชัดๆ ละว่าใผละเป๋นใผละ ครูบาละบุญทรัพย์ละเป๋นประธานภายใน วันเพ็ญละสันทรายละเฮาตั้งใจ๋เล่า เพราะละวันนี้งานละวัดละงานวาละ ปี้น้องละศรัทธาละมาเป๋นกั๋นละเป๋นเก๊า ต๋นภายในมีครูบาเจ้าต้านเข้ามาเป๋นละประธาน เจิญเลยนะครับ ท่านใดที่ยังไม่ได้ร่วมทำบุญ วันนี้ฉลองเสนาสนะ ศรัทธาตึงบ่ละละได้พร้อมใจ๋กั๋น แล้วไปบ่ปอมาร่วมกิ๋นร่วมตาน ผ้าป่าสามัคคีร่วมกั๋นตึงบ้าน ถือว่าวันนี้เป๋นโอกาสดี ฤกษ์งามยามดี วันนี้ยังมาม่วนลำ จริง อันแลเนาะ เฮาฮู้กั๋นหมดว่าเปิ้นเป๋นป้อยเถาะ มันยังมาเหมาะตี้เฮาว่าได้หัน ยังละบ่ฮู้ตี้เป๋นเก๊าเป๋นกั๋น ตี้เป๋นประธาน หมายมีครูบาเจ้า ต้านละได้เป๋นต๋นบุญ ตกลงได้เป๋นกั๋นเป๋นเก๊า ครูบาบุญทรัพย์ละเป๋นลูกเป๋นเต้า ต้านมาเป๋นเก๊า เป๋น เจ้า อันนี้เป๋นประธานฝ่ายสงฆ์เน่อเจ้า หมายมีเจ้าคำปัน ต้านเจ้าอาวาส จิตใจ๋สะอาดต๋ามตี้ฮู้กั๋น ต๋นตี้ละได้เป๋นประธาน ต้านเจ้าคำปัน จันทวันโน เปิ้นละเป๋นเจ้าอาวาสวัดบ้านเพิ่ง ฮู้กั๋นแต่เก่า อ๋อ ต้านเจ้าวัดเก่า จิม และน้อง ต้านเจ้าละคำปันละต๋นเจ้าละอาวาสจ้างซอ จะประกาศละเป๋นประธานฝ่ายสงฆ์ นอกจากนั้นละมีแผ่วละหลายองค์ เฮาได้ตกลงละเฮาตึงจะได้ลำมา วันนั้นนี้เป๋นประธานฝ่ายสงฆ์ เพราะว่าละเปิ้นมีนักลำ พระอธิการคำปันเอานั้น จันทวันโน อันนี้เป๋นฉายา พระครูวินัยธร นันทวัฒน์ ผู้ช่วยงานวัด ได้ตักได้จ๋า เพราะว่าวันนี้ต้านเจ้าครูบาของเฮาวันนี้ก็ดังอั้น แล้วข้าใค่ถามประธานผู้อุปถัมภ์ จะมีรายนาม มีใผพ่องนั้น โอ้ มีนักกะวันเพ็ญ จริง 19 คน อันแลเนาะ กำลังการมีนัก ขอบคุณครับละปี้น้องตังหลาย มีศรัทธาเก๊าตึงแม่ญิงป้อจาย จักอธิบายตึงหลายเจ้นลำ คนตี้นึ่ง คุณพัสรัน สมประสงค์ละจะเอามาห้ำ คนตี้สองใจ๋ดีเจ้นลำ จื้อต้านคุณอัศสยา อัศยา อวดประดิษฐ์ ตี้เป๋นละประธานผ้าป่า นักแต๊นักว่านี่นา นอกตี้สามจากคุณอัศยา ตี้สามแถมกับพิชาลัดอย่างอั้น พิชาชัด สมประสงค์ ตี้สี่แถมคน บ่ฮู้ใผนั้น อ๋อ คนตี้สี่กะ จิม อันนี้อ่านบ่ได้ ก็คุณจักรพงษ์ จงวัฒนาสถิตนะ ห้ำกั๋นนะติ๊กติ๊ก จะเล่ากั๋นนะแถมคน คนนะตี้ห้าละคือคุณนะเด่นพงษ์ รัฐกิจวิจารณ์ นามสกุลท่านนะ ปายปะปอละคือนะนครขวาย มาอ่อนจอนละเฮาจะเอามาอ้าง นางสาวพรพิมล เจตจำรูนแถมท่าน และคุณนิมิต สมประสงค์แถมคน แปด คุณวิจิตร มุละศิวะละห้ำไปสะปะ หลายคนหลายคนนะ เพราะว่าวันนี้คุณกันตวัฒน์ อันนั้นแถมคน ท่านสิทธิประเสริฐ เฮาจะเล่าดังอั้น คนตี้ 10 นางสาวศิวลักษณ์ เวชโช นามสกุลเปิ้นนั้น นางสาวศิวลักษณ์ เวชโช จิม อา แลเนาะ กั๋นเฮาว่าได้ฮ่อมละจะฮ่อมจ๋นเสร็จ คนตี้ 11 คุณเจิญเชษฐา เฮาละได้อู้ได้จ๋า คุณเชษฐากร นามสกุลของเปิ้น สมุทรโสภา สุกุล อันนี้เป๋นบุญจ้างซอจะเอิ้น คน 12 อันนี้จื้อของเปิ้น คุณณัฐวรวุฒิ มีนีแถมคน เสลพฤกษ์กูล นามสกุลแต่ตัก วันเพ็ญเรวัตจะฮ่อมกั๋นแถมหน คุณสมศรีเวชโยแถมคน อันดับตี้ 13 ฮ่อมไปดังอั้น อันดับตี้ 14 ศิวจิกา เวชโยแถมนั้น เจ้า จิม เป๋นปี้เป๋นน้อง อันดับตี้ 15 จ้างแทนจะได้เล่า เป๋นเจ้าภาพเก๊า ประธานอุปถัมภ์ นางสาวจิดาภา จะเล่าหื้อฟัง ตันอาลีสุโชติ นามสกุลเจ้า 16 คุณสหัส สนนรัตน์กิจวิจารณ์ ณ นครนั้นเล่า คนตี้ 17 จะจ๋าจะเล่า คุณพรบงกช รัฐกิจวิจารณ์ โอ้ พรวงกช รัฐกิจวิจารณ์ ณ นคร ต่อไปรองประธานผ้าป่า นักแต๊นักว่า สายอุปถัมภ์ สายบุญฆราวาส มีรายจื้อรายนาม ฮ่อมกั๋นสักกำเนาะ ตึงหนุ่มตึงเฒ่า มันมีคุณกฤษ ตันอาลีสุโชติ เด็กชายรัชตะ เป๋นลูกต้านนั้น จีม อะแลเนาะ มีตึงคุณกฤษและรัชตะ ติ่งบัลละเปิ้นมาพร้อมใจ๋กั๋น ตันอาลีสุโชติ นามสกุลแถมกำ เป๋นประธานผ้าป่านึ่งเก๊าว่า ต่อไปเด็กชายปรเมศ เฮาละฮ่ำกั๋นเจ้าเจ้า เด็กหญิงธมนทร กั๋นนะเนาะเจ้า มีตึง นส.จรินทิพย์ตังคำ เจ้า อันดับสาม คุณวัชรินทร์ จราไพรี ฮ่ำไปตวยกั๋น อันนี้ครอบครัวตังญาติธรรม วงศ์วานสืบสาวจาวบ้าน อันดับตี้สี่ เป๋นคุณมุกดา พฤกษานนทกุล นามสกุลเปิ้นนั้น จิม ตี้ห้า ใผบ่ฮู้ แม่อุสา มีป้อนฤทธิ์ เฮงจิรจรัส ถ้าจะแก้ไขปัญ แล้วยังมีนายแพทย์แถมกำ จื้อณัฐวุฒิ เป๋นลูกของต้าน นามสกุลเฮงจิรจรัส นางสาวแพร เฮาจะเอามาอ้าง นางสาวนิสา แถมคนนั้นนั้น พร้อมกั๋นตึง และญาติธรรม โอ้ ตระกูลเฮงจิรจรัส เจ้า มาทั้งครอบครัว สายบุญร้อยตำรวจโทมิตร มาออกหัวคิด เปิ้นมาจ้วยกั๋น คุณแม่วิไล ใจมั่นแถมกำ มีป้อสมบูรณ์ แม่ประไพบุญแก้ว พร้อมตึงครอบครัวแม่จันทร์สม คำพีระ แถมคนเฮาฮู้จักกั๋นแล้ว อันนี้สายบุญ จี อันแลเนาะ คุณป้อสมบูรณ์และคุณแม่ประไพ นึกว่าใผอันแต๊ก็ฮู้จักกั๋น ตระกูลบุญแก้วเปิ้นมาร่วมตวยกั๋น ญาติธรรมเพียต่างๆ ประเทศ คุณแม่จันทร์สม คำพีระ จะฮ่ำมอกปอสังเขป มีตึงญาติต่างฝ่ายประเทศ คุณแม่กัญญาภักดิ์ เด่นสถานแถมกับ เจ้า ลูกศิษย์ลูกหาตังครูบาเจ้า แล้วเฮาจะเล่าไปต๋ามเหตุก๋ารณ์ มีตึงเจียงใหม่ กรุงเทพฯ และลำปาง หลายตวยกั๋นมาร่วมตานดังอั้น ตระกูลเฮงจีรจรัส เปิ้นละจ้วยตุ้มจ้วยกำ จิม ตระกูลเวชโย ก็คุณละประเสริฐสมประสงค์นั้นเล่า จ้างซ้อหมู่เฮา ระจ่าง ป๋ายบ่ปอละมีคุณศิลา ลือละบางใหญ่นามสกุลเปิ้นคุณนั้นละพิพัฒน์ มูลศิวะว่าไปละสะปะละเฮาจะจวนกั๋นเอิ้น คุณวัชรพลประคองใจ๋มาแต่เนิ่น แถมคุณศิริลักษณ์เทียมเมฆา นางสาวศิริลักษณ์เทียมเมฆา สายฝ่ายฆราวาส นางสาวกนกวรรณ นามสกุลกิ่งไส วันเพ็ญสันทราย จะได้อู้ได้จ๋า คุณพงษ์พลทองคำก็ยังมา นางสาวจันรัตน์ แพทองดังอั้น คุณชูเกียรติ บุญแก้วแถมคนมาสร้างบุญกุศล หลายคนมากแล้ว อ่ะ จ้วยกั๋นห้ำ เจ้าภาพมีนัก อ่ะแหละเนาะ คุณภกาวดี นามสกุลเทียมโพ เอาวะนะโมตั้งในหัวใจ๋ นางสาวอุมาพรแซ่นิ่มหนอนาย ว่ากั๋นไปนักหลายขนาด มี น.ส. พระนิดา ตระกูลเย็นตี จะจื้อดีประกาศ คุณนิติธร ดีขนาด นามสกุลปนหาดแถมก๊อก อันรายต่อไปคุณกสุเมธ ตระกูลรถโตห้ำไปรายก๋าน คุณฉลองรัตน์ดอนคำแถมกำ คุณโดยหมู่เจ้าบ้าน มีคุณกรกฎ แก้วภักดีแถมคนนึ่งนั้น จิม และคุณอัสดา อัสดาสอนสั่งนั้นเล่า วันเพ็ญนะน้องนวพลสนับสนุน คุณปณชัยนามสกุลมีทุน ละเปิ้นมาสร้างบุญจักซอจะได้เล่า คุณอนนทิยาละนามสกุล ลักเลียนไอตึงลำบะเปียงละมาเป๋นกั๋นนะเป๋นเก๊า คุณนลุงโลดพันขาวนั้นเล่า คุณแม่สายพินชัยทิพย์ก็ยังมา ห้ำเสี้ยงเสี้ยง ขณะนี้เจ้าภาพกำลังทยอยมาแล้ว คลื่นวิทยุ FM 91.00 ละเปิ้นยังละมาหา ในตี้วันละเปิ้นก็ยังละได้มา ละคุณแม่จงกลสวามิตรดังอั้น คุณแม่อุบล นามสกุลจอมวงศ์ ขอบลูกทุกคนได้ไปมาจ้วยกั๋น คลื่น FM จีน อะแหละเนาะ คุณแม่อุบลรัสกุลจอมวงศ์ ลูกเต้าหลายคนครอบครัวมาจ้วยกั๋น ต่อไปตี้ได้มาร่วมงานแม่อรพิน พฤกษ์ทานนึ่งเก่า คุณธัญพรนามสกุลวันทา พร้อมครอบครัวมาเป๋นกั๋นเป๋นเก๊า แม่พันนีทิพเนตรเน่อเจ้า ครอบครัวเข้ามาร่วมงาน เจ้า ปายบ่ปอมีคุณแม่เรือนแก้ว หอมสุวรรณเปิ้นยังมาจ้วยกั๋น คุณแม่แสงล่าดวงดีแถมกำ คุณประภัสจันตาดังอั้น เจ้าภาพเก๊าเปิ้นมีหลายคน มีเผียวป้อพลมณีจันทร์แถมนั้น แม่น จิม รวมเป๋นเจ้าภาพเก๊า หมายมีละพ่อช่วยพึ่งชัยรัตนกุล พร้อมตึงคุณแม่พิษละสมัย กันนางนามสกุลนะเนาะนาย มีคุณสงกรานต์ขามวันนะนึ่งเก่า ปายปอปอคุณปาลินี พัทวิรุณนามสกุลเจ้า คุณชัดพงษ์ทั่วสุภาพแถมเล่า คุณนาตยายางกรก็มา กับพันตรีหญิงกชกรนามสกุลชัยบุตร เปิ้นเข้ามาหาคุ้มเสือตะการเจียงใหม่ได้มา พลเอกอัศวินอินทนนท์ดังอั้น ร้อยตำรวจโทมิตร คุณแม่วิไล วันนี้เปิ้นมาหลายลำ โอ้ นามสกุลใจมั่น อะแหละเนาะ พันเอกอัศวินอินทนนท์ เปิ้นมีหลายคนเต็มอกเต็มใจ๋ ตำรวจมิตร กับแม่วิไล นามสกุลใจมั่น จ้วยกั๋นเป๋นกำว่า ป๋ายแผวก็ตึงร้อยตรี จื้อสุเทพ ผุนปราณีเน่อเจ้า ตระกูลทรงคำ จ้วยกั๋นเป๋นเก๊า งานครูบาเจ้า เจ้า วันนี้นี่หลายสายหลายตี้เน่อ กรรมการอาจ๋ารย์แก่วัด เปิ้นตึงมานัก สาธุดีหลี เจ้าภาพเก๊าในงานก็มี ตึงใจ๋ดีหลายฝ่ายเสี้ยงอั้น จ้วยกั๋นเป๋นเก๊า จ้วยกั๋นเป๋นกั๋น จ้วยเป๋นประธาน มาฟังกั๋นนั้น จิม อาสิงอาซอง คุณแม่นฤทธิ์ เฮงจิระจรัส ขอบคุณนักๆ พร้อมคุณแม่อุษา ห้างทองโชคชัย เปิ้นยังละได้มา พ่อเอแถมกา แม่บังออนนึ่งเก่าว่า หมู่นี้นามสกุลมาใจ๋ มาเป๋นตังเจ้าภาพเก๊า มีคุณชัยยศ มีคุณชัยวัฒน์ ทายศนั้นเล่า พร้อมตึงลูกเต้าว่าเมียแป้ง อาสิงอาซอง ซอพื้นเมือง ร้อยตรีณัฐวัฒน์ ร้อยตรีณัฐศาสตร์ วุฒิ บ่ได้อู้ผิละตี้เฮาละได้หันแล้ว ป๋ายบ่ปออาจ๋ารย์คุณละนั้น ข้ามักฟันละนามสกุลดังอั้น คุณประเสริฐและคุณผ่องพันธ์ ท้าวฮวดแถมกำละนามสกุลเปิ้นนั้น ตระกูลท้าวฮวด เจ้า บ่ใจ้หลวงปู่ทวดกา อันแหละเนาะ เป๋นเจ้าภาพเปิ้นก็มีจัดนัก ขอขอบคุณครับ จะฮับกั๋นแถมหน ต่อไปละคุณพ่ออุดม หอประสงค์ นามสกุลของต้านป้อหนานคำนวล ละแม่แสงเดือน ชามะขาม และครอบครัวแถมนั้น คุณวีรชัย คุณขันทองดังอั้น นามสกุลต้านว่าทองยั่งยืน โอ้ ทองนี่ยั่งยืนยง ยั่งยืนแต่มันฮ้อนดีเฮ้ย มันอ่วม ก็มีต่อไปจื้อว่าคุณบัวพัด บริหารทรัพย์ ละเป๋นนามสกุล พลพรกรุณา เขื่อนเพชร ก็เป๋นบุญ วรชิต สมเพราะดังอั้น อันนี้เปิ้นได้เป๋นเก๊าเป๋นกั๋น หลายฝ่ายกับกั๋นพันธศักดิ์แถมนั้น จิม คันทะดอกไม้ กับพ่อนิรันดร์ คุณแม่ปานี เปิ้นตึงใจ๋ดี บ่มีปัญหา นามสกุลว่าแก้วไหลมา เป๋นเจ้าศรัทธา พร้อมตึงลูกเต้า ป้อสวินกับอี่แม่สายใจ๋ คำมาใส่แก้วจักซอจะได้เล่า พ่ออินสอนชัยเลิศนั้นเล่า บ้านสันป่าสัก หนองจ๊อมสันทราย วันนี้หลายเน่อ สาธุ แม่ปางอ่อน จิตรรัตวิน ลูกจายและลูกญิงนะ ว่าเล่น ลูกเต้า บ่ได้ เหล่าหลาน คุณแม่พันนาลัย คุณเฉลิมแถมกำ ฤดีพาสุละพร้อม ตึงลูกเต้า คุณแม่จันทอง นามสกุลตานศรี มาสร้างความดี มาเป๋นเจ้าภาพเก่า จิม และนำบ่หายบ่ดี พักกั๋นสักกำ พิธีตังในเปิ้นจะเริ่มกั๋นแล้ว จิม ก่อยนะ เจ้า เจ้า ขอบคุณนักๆ เน่อนะเจ้า เฮาพักสักกำเนาะ ตังในวัดเปิ้นบอกหื้อจ้างซอหยุดก่อนนะเจ้า